বিসমিল্লাহির রহমানির রহিম। সুপ্রিয় বন্ধুগণ, আমরা বর্তমান সময়ে এমন একজন ব্যক্তিকে খুঁজে পেয়েছি, যিনি শহীদ প্রেসিডেন্ট জিয়াউর রহমানের সাথে একই সাথে খাল খননে অংশগ্রহণ করেছিলেন। পরবর্তীতে উনি বিএনপি করার কারণে আওয়ামী লীগের বিভিন্ন নেতাদের কাছে নির্যাতনের শিকার হয়েছিলেন। তো আমি এখন জানবো ওনার নাম এবং গ্রাম। বাজি, অনর নাম কি? আবু সিদ্দিক। আবু সুফি? আবু সিদ্দিক। আবু সিদ্দিক। অনর বাফর নাম কি? মৃত মোহাম্মদ মিয়া। গ্রাম হডে? পশ্চিম ফুলছড়ি। পশ্চিম ফুলছড়ি 11 নম্বর। ক নম্বর ওয়ার্ড? 2 নম্বর ওয়ার্ড। 2 নম্বর ওয়ার্ড। তো অনর বয়স বর্তমান হত? 72, 73 বছর। অনর জিয়াউর রহমান লই প্রথম দেখা অইল দে হন জাগাত? মানে, নোয়াহালত, কেরানীঘাটর উত্তর নোয়াহালত। আনোয়ারা? কেরানীঘাটর উত্তর সাইডে নোয়াহালত। নোয়াহালত। তো কেরানীঘাটর উত্তর সাইডে যখন অনর লই কেনে দেখা অইয়ে প্রথমে? আঁরার মাঝে, আঁরার গাড়ি। অনে মাঝি আছিলেন? জি, বাচ্চারা মাঝি। হ্যাঁ। অনে হলো গেল? বাঁশখালীত আঁরারে খবর দিয়ে, নিয়ে তারপরে আঁরারে মেরে হারা। হ্যাঁ, বাঁশখালীত হজন গেলেন? আঁরা প্রায় 21 জন গেলাম। 21 জন? আরগুন মারা গিয়ে, বর্তমানে অনে বাঁচি আছেন? হ্যাঁ, বাঁচি আছি। আরগুন মানে এখন বাঁচি আছে, বর্তমানে লড়ছে না পারে। লড়ছে না পারে। মানুষ দাফর। এখন অনর তো জিয়া রহমান দেখা অনর পরে তো অনে কি বিএনপি গরিবেন নিয়মিত? হ্যাঁ, এই যে বিএনপি। ভোট তো ঠিক মতো দিয়ে? মানে ঠিক মতো ভোট টোট দিই তো, তো এক সময় আঁরারে বিএনপি ভোট ন দিবার লাই। ভোট ন দিবার লাই, আঁরার সিঙ্গেল বাঁধি রাখি। হনে? বাসু মিয়া তারা, বাসু মিয়া তারা, তারপরে ইয়া, মহিউদ্দিন মিয়া। মহিউদ্দিন মিয়া। মহিউদ্দিন মিয়া মানে, এটা আওয়ামী লীগ যে জাতীয় নোয়া। কে বিএনপি তো চেয়ারম্যান দিল না? চেয়ারম্যান অইল দে ইয়া, আলম মিয়া। আলম মিয়ারে ভোট ন দিবার লাই, আর বাঁধি গেলে চার ভাই, 10 হাজার সৈন্য আমার মরণ না পারে। আচ্ছা, ঠিক আছে। এখন জিয়া রহমানর স্মৃতি কেন করছে? জিয়া রহমান লই হবার দেখা অয়, প্রথম দেখা অয় কি? প্রথম দেখা অয় যে এডে, হলে, নোয়াহাল, এডে। তারপরে তুই যে মানে বাঁশখালী, উত্তর মাথায় বলে পারে না, এখন জাগা হইতো। বাঁশখালী। তো বাঁশখালীত আঁরা অইলাম দে ছেচুরিও মেডি হাটিল, জিয়া রহমান আইয়ে। জিয়া রহমান আইয়ে। এডে কি অনে আছিলেন না? এডে আছিলাম আমি। আঁরা মেট্রোর মাঝে আছিলাম, তো তবাবি আছিলাম তো বাদি। হ্যাঁ। এই মেডি হাটিল তো খোদা দিয়ে দিয়ে। তাহলে ছেচুরি হাল খনন নিয়ে তো আছে। এডে হাটি, তারপরে শহর মধ্যে সাতটা খাল হাঁটতো। খাল হাঁটতো দিয়ে আমরা নিয়ে আসি তখন মানুষ ছিলাম। মানুষ ছিলাম, মেয়েরা। মানুষ ছিলাম, মেয়েরা আছে। এবার মানে আঁরা ভালো হাড়ে হাড়িয়ে রে, ইয়া, যুদ্ধ করা লাগে, নতুন ঢুকে যেতে পারে। মানে, ইয়ে মেয়েরা আছে। তো এখন তো জিয়া রহমান মারা গিয়ে। জিয়া রহমান মারা গিয়ে, জিয়া রহমান মানে আমি যে জানি, ও ডিম রইয়ে হাতে করাই। অনে জিয়া রহমান নিয়মিত ফাতিহা গরন? হ্যাঁ, মানে দোয়া পাঠান, হবর মধ্যে দোয়া পাঠান। আর তো ইমে দুগো টিউমার উঠি। হ্যাঁ। টিউমার দিবে। হ্যাঁ। টিউমার দিবে, চন্দ্রকোনা ফেভার মিলে আর বুয়া ডাক্তার দেখালাই। হ্যাঁ। ইবে দেখো, ইয়া গিয়ে লই, পোলা গিয়ে লই। জিয়া রহমানর ফেলা দিই, চা বাগান আছে যে, হ্যাঁ। চা বাগানে ল্যাঙ্গুয়েজ প্রধান লাগাই দিই, ফর্ম মানে ভালো লাগাই। এই মা আইবে, গাড়ি এসে। জিয়া রহমান মাইজি এডে যাইয়েরে, ওর ইয়া, টিউমার মানে টিউমার দিয়ে, এই মানে তখন করেছি। উগ্গা ডিম রান্ধিলে জিয়া রহমানর নাম ফাতিহা গরে। আইজ বর্তমানে। তো ঠিক আছে, অনলাই আর বিএনপির জেলা এবং কেন্দ্রীয় নেতৃবৃন্দ অনর শুভকামনা গরিব এবং এই অনরে আঁর হাছে যে সমস্ত নেতারা লই আইস্যি, বিশেষ গরি শহীদ এবং আরো জাফর সাবর ফোয়া, এত্তু ধরি আরো বিভিন্ন নেতারা অনর লগে যোগাযোগ গরিব। আর অনে যেয়ানত আছন ইয়ান তাহন, জিয়া রহমানর আমলর মানুষ, এখন পুরান মানুষ ফান যার। অনল্লা বলে আঁরাও দোয়া গরির, অনে আঁরাল্লা দোয়া গরিব। ধন্যবাদ। আলহামদুলিল্লাহ।